ด้ายนี่พับครึ่ง ก็ใส่อยู่ประมาณวาหนึ่งนี่แหละ วากับคืบหนึ่ง แล้วก็มาพับครึ่ง เฮ็ดสองเส้น หนึ่ง สอง สาม สี่ เฮ็ดสี่เส้น นับจากแจมา แม่นตอกซั่งมัน เฮาแบ่งตอกซั่งข้างละ 14 เฮามาแบ่งลงตัวพอดี นับออกจากแจมันข้างละสี่เส้น แล้วก็มาขอดไว้ ขอดทางใน ส่วนนี้จูดทีหลัง เพราะว่ามันสิใช้ไฟแช็กจูดบ่ได้ ส่วนมัน มันมีโอกาสสิเฮ็ดให้ไปถืกส่วนที่เฮาบ่ต้องการให้มันขาด ขาดได้ นี่ เฮาสิปะส้นไว้หม่องใด เฮาต่อ เฮาหยัง เฮาสิปะส้นไว้ เฮาสิได้ใส่ธูป ใส่ธูป จุดธูปแล้วก็เอามาจี้ใส่ มันสิบ่ได้พาดไปถืกหม่องที่เฮาบ่ต้องการให้มันขาด มันด้ายเส้นน้อย มันพาดง่าย เพราะฉะนั้นเฮาก็ต้องระมัดระวังไว้ เสียเวลา คันมันพาดมา นี่เฮาก็กวยกากบาท ถักหางสิงนั่นแหละ ก็มาสอดเอาด้าย ด้ายสองเส้น เก็บด้ายที่เฮาเฮ็ดขอบมัน เก็บนี่ ดิ่งสองเส้นลงมา ดิ่งจ่องไว้ เวลาเฮาใส่หนัก หิ้วหนัก ตัวนี้มันสิดึงยึดใส่อันนี้ไว้ มันสิบ่หลุดขึ้นไป ซั่นเถาะไป งวงมันสิบ่แล่นขึ้น นี่ งวงนี่เฮาก็สิใส่เหล็กมาเจาะ แล้วก็เอาไม้ตีใส่ ขัดไว้บ่ให้มันแล่นขึ้น รับประกันว่าบ่แล่นขึ้น หรือเฮาสิมักถักแบบจูงนางแบบข้องก็ได้ บ่มีปัญหา แล้วแต่มัก นี่เฮาก็มาเฮ็ดแบบถักจูงนางลองเบิ่ง มันคือสิจ่องกันไว้ดีสนุก นี่มันสิจ่องขอบไว้ จ่องขอบนี่บ่ให้มันหลุดขึ้น ตามที่จริงก็บ่อีหลีมันก็บ่หลุดดอก เพราะว่าขอบมันนี่เฮาทับอันไม้ตอกซั่งที่เฮาม้วนพับเกาะกันไว้ คือคลิปก่อนๆ ที่เฮาให้เบิ่ง เฮาม้วนพับ พับ พับ พับเกาะกันไว้ เกาะกันไว้ เวลาเฮาดึงขึ้นนี่มันคาขอบ มันสิไป มันสิบ่สามารถแล่นขึ้นไปได้ เพราะว่าไม้ตอกเฮาพับไว้ ไม้ตอกส้น ไม้ตอกเพีย มันพับลงมาลุ่มเลย นี่มันพ่นอยู่นี่ นี่เฮาพับลงมาทางลุ่มนี่ มันสิเกาะกัน เกาะกัน เกาะกันไว้ บ่อีหลีมันก็บ่แล่นออก คันบ่ใส่หนักเกินอัตราอีหลี แม่นใส่หนักก็คิดว่าขอบนี่บ่หลุดขึ้นดอก มีแต่งวงสิถอด มีแต่งวงมันสิถอด แต่ว่างวงก็ถอดยากอยู่ เป็นใดข้อยว่ามันสิถอดยาก งวงมัน นี่งวงตัวนี้ งวงตัวนี้เฮาสิเจาะตรงกลางนี้ ระหว่างกลางงวงกับขอบสองด้าน ขอบนอกขอบในนี่ เจาะสอดเลย แล้วเฮาก็สิเอาไม้ตีใส่ เหลาไม้ตีใส่ หรือใส่ตะปูน้อยตีรัดไว้ก็ได้ มันสิบ่แล่น มันสิบ่ยืดขึ้น แล้วตัวนี้นี่มันเป็นยาวเลยเด้ ตัวนี้ยาวขึ้นมา ตัวนี้ก็เพีย ยาวขึ้นขอบเพีย ยาวขึ้นงวงเพีย ฮัดแน่นติ๊ก คันตัวนี้สิถอด คันงวงสิถอด มัน ตัวนี้ก็จ่องไว้ ตัวสองด้าน มันสิจ่องไว้ คิดว่าออกยากอยู่ แน่นดีอยู่ ตามที่จริงมัน เฮาตั้งใจสิเฮ็ดเป็นลายสาม แต่ว่าพอสานไปแล้วมันตอกซั่งมันห่างโพด เฮาสานก้นห่าง คันลายสามนี่ต้องสานก้นลายสอง เฮาสานก้นห่างแล้ว มันอันนั้น มันไม้ตอกมันเฮ็ดแข็งปานใด มาสานก็ยังบ่แน่นอยู่ ก็เลยรื้อใหม่ ตามที่จริงเริ่มโดยลายสามนั่นแหละ หางสิงห์ มันสิเกาะกันนี่ เส้นนี้เฮาสิเอามาเกาะเส้นนี้เด้ นี่สองเส้นนี่ นี่ ปึ๊บ สอดมานี้ นี่ เวลาเฮาดึงด้ายมาจั่งซี้นั่น มันสิมาเกาะกันพอดี เกาะกันก็เฮาดึงลงมาจั่งซี้นี่ มันก็สิดึงกันไว้นี่ เนี่ยมันสิดึงฮัดไว้ ฮัดไว้ ฮัดไว้ มันบ่สามารถสิแล่นขึ้นพี้ได้ ตัวนี้เฮาก็ใส่ดึงด้ายอยู่ขอบนี่ลงมาใส่นี่ ขั้นตอนการเฮ็ดเฮาก็เน้นความแน่นหนานำ ความทนทานแน่นหนา เป็นกระซ่า กระต่ากระซ่าปอกห้า ตัวเนี้ย หรือเฮาสิบ่มักเชือกไนลอน เฮาเอาหวายเทียมก็ได้ เฮาซื้อหวายเทียมเป็นพลาสติก แต่ว่าความแข็งแรงทนทานสิบ่สู้อันนี้เด้ บ่สู้ไนลอนเด้ สิบ่แข็งแรงเท่าไนลอน มันอ่อน มันอ่อน มันยืด มันขาด เฮาดึงซื่อๆ มันก็ย่วยละ มันบ่อยู่โตคือไนลอน เฮาดึงมามันยานออกโลด ตัวนั้น เฮาดึงแบบนี้มันสิยานไป มันสิบ่แน่นนะ ความหมายของมัน หวายเทียม แต่ว่ามันก็เบิ่งทรงมันก็งามกว่ากัน งามกว่าไนลอนอยู่ เฮาเน้นทั้งความแข็งแรงทน หวายเทียมหาซื้อนำร้านค้าละ ก็มีหลายคนอยู่ที่เพิ่นเอาตะกร้า ตะกร้าหวาย ตามที่จริงบ่แม่นหวายดอก เขาเฮ็ด เขาเจ้าเอาเครือไม้เฮ็ด เขาเจ้าเอามาให้แปลง มีหลายคนเขาเจ้าเสียดาย เขาเจ้าเลยเอามาให้แปลง เอาให้เขาเจ้าไปซื้อเอาหวายเทียมมันละมาเฮ็ด เฮ็ดให้เขาเจ้าก็บ่นั่นปานใด บ่ถืกใจปานใด มันบ่แน่น บ่มัก แต่ว่าส่วนใหญ่เขาเจ้าเฮ็ดขาย เขาเจ้าเน้นทั้งความงามเด้ เน้นเอาความงามคุณภาพเป็นรอง เอางามไว้ก่อน มันสุดแล้วนี่ สุดแล้วครับ ก็คือเก่านี่แหละ กันกับจอดอันจูงนางของนั่นล่ะ โอ้ย ด้ายบาดมือจนเจ็บเบิด ดึงหลาย สอดมานี้ บัดเฮาสิแล้ว เฮาถิ่มส้นด้าย กึ๊บ เฮาก็ดึงหยักมานี้ เอาจักสองสามรอบ สองรอบก็บ่หลุดดอก สามรอบไป เอา จัดให้ เอาก็จุด ตัด ตัดแล้วจั่งค่อยเอาไฟมาจุด ตัดแล้วเฮาก็จั่งค่อยใส่ลวดจุด เอาใส่อันธูปจุด นี่ก็สิประมาณนี้ เบิ่งข้างในมันก็สิ นี่ ประมาณนี้ มันสิฮัดอันนี้ติดนี่ไว้ ใบหลีมันก็บ่แล่นดอก มันแน่น อันตัวนี้ก็กันบ่ให้มันตูดขึ้นตูดลงนะ ไม้ตอกนะ เพราะว่ามันสานบ่จอดกัน บ่ให้มันตูดขึ้นตูดลง ให้มันอยู่ประมาณนี้ อาจสิบ่สวยงามคือฝีมือเขาเจ้าดอก แต่ว่าก็พอใช้งานได้ ก็สาไปวัด เอา สำหรับคลิปนี้ก็เอาขั้นตอนการถักจั่งนี่ละ เป็นแบบหางสิงให้พี่น้องเบิ่ง คลิปต่อไปก็เป็นจั่งใดก็ติดตามต่อไปเด้อพี่น้องเด้อ พุ้นละ ตอนจบมันสิออกมาลักษณะใดก็ลุ้นซอยกันลองเบิ่ง มันสิงามบ่งามก็ได้ ผู้เฮ็ดก็เฮ็ดไปเรื่อยๆ ได้เฮ็ดมื้อละเล็กละน้อย อีกสองขา สำหรับคลิปนี้ก็จบไปเพียงแค่นี้ สวัสดีครับ